చేస్తున్నారు? ఏం నజీర్ అన్న అసలు వీడియోలు పెట్టట్లేదు, ఏం సంగతులు, ఏం కనుక్కోండి, ఏం చేస్తున్నాడు? వాట్స్ మై హార్ట్ రేట్. హాయ్ ఫ్రెండ్స్, నేను నజీర్, మీరు చూస్తున్నారు టెక్ రిపోర్ట్ ఛానల్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో వచ్చేసి మనం బోట్ వేవ్ కనెక్ట్ అనే ఒక స్మార్ట్ వాచ్ గురించి మాట్లాడదాం. సో రీసెంట్గానే లాంచ్ అయింది ఇది మనకి లాస్ట్ 1 or 2 daysలో. ఆల్రెడీ మనకి సేల్లో కూడా వచ్చింది. సో ఏంటి ప్రత్యేకత ఏంటంటే మాత్రం నాకు ఇంట్రెస్టింగ్ అయితే అనిపించింది ఆబ్వియస్లీ. ఎందుకంటే మీకు ఇది అండర్ 2500 రూపీస్లో 2500 రూపీస్కి మీకు కాలింగ్ ఫీచర్, అలెక్సా సపోర్ట్ ఇట్లాంటి చాలా అయితే తీసుకొచ్చారు వీళ్ళు. అండ్ అంబియంట్ సౌండ్ ఇట్లాంటి మేజర్ ఫీచర్స్ అయితే ఉన్నాయి. వాటి గురించి నేను క్లియర్గా మీకు ఎక్స్ప్లెయిన్ అయితే చేస్తాను ఫర్దర్ వీడియోలో. ఫస్ట్గా మనం దీని యొక్క అన్బాక్సింగ్ అండ్ ఇనీషియల్ ఇంప్రెషన్స్ ఓవర్వ్యూ ఎవ్రీథింగ్ అయితే వీడియో చూద్దాం. సో ఫస్ట్లీ మనం బాక్స్ ఓపెన్ చేసి చూసినట్లయితే బాక్స్ కంటెంట్స్ మనకి మ్యాగ్నెటిక్ ఛార్జింగ్ కేబుల్ అయితే ఉంటుంది ఒకటి ఛార్జ్ చేయడానికి, అండ్ పేపర్ వర్క్ ఉంటుంది, అండ్ యాజ్ వెల్ యాజ్ మనకి వాచే ఉంటుంది. ఇక దట్స్ ఇట్ మనకి బాక్స్ కంటెంట్స్ విషయానికి వచ్చినట్లయితే. అండ్ ఇక మెయిన్గా మనం వాచ్ గురించి మాట్లాడుకున్నట్లయితే ఫస్ట్లీ ఈ వాచ్ చేతిలో పట్టుకోగానే యాపిల్ వాచ్ క్లోన్ లాగా ఉందనమాట. అంటే మీకు ఆల్మోస్ట్ ఆల్ రిసెంబ్లెన్స్ అయితే మీకు ఇక్కడ కనిపిస్తుంటుంది. బట్ దెర్ ఈస్ ఎ డిఫరెన్స్. ఇక్కడ మీకు ఈ బటన్స్ కానీ లేకపోతే ఏదైతే మీకు స్ట్రాప్స్ ఉంటాయో స్ట్రాప్స్లో కానీ మీకు డిఫరెన్స్ చూడడానికి అయితే ఉంది. బట్ లుక్ మాత్రం మీకు రిజెంబ్లెన్స్ అయితే చాలా బాగుంది. చాలా స్టైలిష్గా కూడా మీకు వాచ్ చూడడానికి అయితే మాత్రం చాలా స్టైలిష్గా అయితే ఉంది. సో ఈ మధ్య నేను అన్బాక్సింగ్ చేసిన వాటిలో వన్ ఆఫ్ ది స్టైలిష్ వాచ్ అని అయితే చెప్పుకోవచ్చు ఈ బడ్జెట్ ప్రైస్ పాయింట్లో ఖచ్చితంగా. డిజైనింగ్ పరంగా చూస్తే మాత్రం మీకు చాలా బాగుందని చెప్పాలి. స్ట్రాప్స్ కానీ ఎవ్రీథింగ్ కూడా డిజైన్ అనేది మీకు 2.5D కర్వ్డ్ గ్లాస్తో వస్తుంది. బ్యాక్ సైడ్ అంతా కూడా మీకు చూడడానికి అయితే బిల్డ్ క్వాలిటీ అంతా కూడా మీకు పర్ఫెక్ట్ అయితే ఉంటుంది. అండ్ ఇక ఫిజికల్లో చూసినట్లయితే మీకు ఒక స్పీకర్ అయితే కనిపిస్తుంది, ఎందుకంటే మీకు కాలింగ్ సపోర్ట్ అయితే ఉంటుంది కాబట్టి. అండ్ యాజ్ వెల్ యాజ్ పవర్ బటన్, మైక్రోఫోన్, అండ్ యాజ్ వెల్ యాజ్ మీరు ఛార్జింగ్ చేసుకోవడానికి 2 డాట్స్ అయితే కనిపిస్తున్నాయి. అండ్ రిమైనింగ్ సెన్సార్స్ అండ్ బోట్ బ్రాండింగ్ అయితే మనకి బ్యాక్ సైడ్ చూడడానికి అయితే ఉంది. ఓవరాల్గా లుక్స్ మాత్రం చాలా అంటే చాలా ప్రీమియం లుక్స్ అయితే మీకు చూడడానికి అయితే ఉంటుంది వాచ్ అనేది. అండ్ ఇక బిల్డ్ క్వాలిటీ విషయానికి వస్తే మాత్రం స్ట్రాప్స్ బిల్డ్ క్వాలిటీ అనేది చాలా స్మూత్గా అయితే ఉంది. రబ్బర్ క్వాలిటీ మాత్రం చాలా బెటర్ అయితే ఉంది. అండ్ బాడీ కూడా మీకు చాలా స్టడీగా అయితే ఉంది. అక్కడ కూడా బిల్డ్ క్వాలిటీలో అయితే మాత్రం 100% యాజ్ ఆఫ్ నో ఇష్యూస్ అని అయితే చెప్పుకోవచ్చు. అండ్ ఇక మెయిన్గా మాట్లాడుకోవాల్సింది డిస్ప్లే విషయానికి వస్తే మాత్రం మనకి ఇది 1.69 inches HD డిస్ప్లేతో తీసుకొస్తున్నారు. డిస్ప్లే బ్రైట్నెస్ మాత్రం మీరు 3లో పెట్టుకుంటే సరిపోతుంది. ఒకవేళ మీరు అవుట్డోర్కి వెళ్తే మాత్రం ఖచ్చితంగా 5 points అయితే ఆన్ చేసుకుంటే అవుట్డోర్లో కూడా పెద్ద మేజర్ ఇష్యూ అయితే లేదు. బ్రైట్నెస్ విషయంలో ఖచ్చితంగా ఆబ్వియస్లీ డిస్ప్లే బ్రైట్గా ఉందని అయితే చెప్పొచ్చు. బట్ కాకపోతే మాత్రం మీకు పిక్సెల్ డెన్సిటీ ఇంకాస్త పెంచుంటే బాగుండని అయితే నాకైతే ఇనీషియల్గా అయితే అనిపించింది. ఓవరాల్గా డిస్ప్లే కలర్స్ కానీ మీకు క్వాలిటీ కానీ బ్రైట్నెస్ కానీ అంత బాగుంది. బట్ థిక్నెస్ ఏదైతే పిక్సెల్ థిక్నెస్ ఉందో అది కొంచెం ఇంక్రీజ్ చేస్తే చాలా బాగుండేది. అది డిస్ప్లే పాయింట్ ఆఫ్ వ్యూలో నేను ఇనీషియల్గా అబ్జర్వ్ చేసింది. బట్ డిస్ప్లే ఏదైతే వాచ్ యొక్క డైల్ ఉందో డైల్ మాత్రం మీకు చాలా బాగుందని చెప్పుకోవాలి. స్క్వేరిష్గా మీకు ఇంచుమించు యాపిల్ వాచ్లో వచ్చినట్లయితే వస్తుందన్నమాట. నేను ఇక్కడ ఏం యాపిల్ వాచ్తో కంపేర్ చేయట్లేదు, ఎందుకంటే దానికే ఉంటుంది ఆబ్వియస్లీ. ఇక వాచ్ యూఐ విషయానికి వచ్చినట్లయితే మీకు టాప్ నుంచి బాటమ్ స్వైప్ చేసినట్లయితే మీకు నోటిఫికేషన్స్ అయితే కనిపిస్తూ ఉంటాయి. ఇన్స్టాగ్రామ్, వాట్సాప్ ఎవ్రీథింగ్ మీరు ఓపెన్ చేసి మెసేజ్ మొత్తం కూడా చదువుకోవచ్చు. అండ్ అలానే బాటమ్ నుంచి కనుక మీరు పైకి స్వైప్ చేసినట్లయితే మీకు క్విక్ సెట్టింగ్స్ అయితే ఓపెన్ అవుతాయి అనమాట. ఇక్కడ నుంచి ఎవ్రీథింగ్ మీకు యాజ్ యూజువల్గా అన్నింటిలో ఉన్నట్టు మీరు ఇక్కడ నుంచి అయితే అన్నీ సెట్ చేసుకోవచ్చు. అండ్ ఇక లెఫ్ట్ నుంచి రైట్కి స్వైప్ చేసినట్లయితే మీకు క్విక్ ఫీచర్స్, మీకు అవుట్డోర్ రన్నింగ్, స్ట్రెస్, అండ్ అలానే మీకు హార్ట్ రేట్ అండ్ ఎవ్రీథింగ్ కూడా ఇక్కడ మీకు చూడడానికి అయితే ఉంటుంది, యాక్టివిటీ డేటా. అలానే మీరు సేమ్ రైట్ నుంచి లెఫ్ట్కి స్వైప్ చేసినా సరే సేమ్ ఫీచర్స్ మీకు ఇక్కడ చూడడానికి అయితే ఉంటుంది. ఒకవేళ మీరు మెన్యూ యాక్సెస్ చేయాలనుకుంటే మాత్రం ఇక్కడ ఈ బటన్ ఉంది కదా, బటన్ ప్రెస్ చేసినట్లయితే ఇక్కడ మీకు ఎవ్రీథింగ్ కనిపిస్తుంది. హెల్త్ డేటా అని కనిపిస్తుంది, మీ యాక్టివిటీకి సంబంధించింది. అండ్ అలానే మీరు చూసినట్లయితే స్పోర్ట్స్ మోడ్స్, మీకు 60 స్పోర్ట్స్ మోడ్స్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు ఇక్కడ. సో అదొక ఇంట్రెస్టింగ్ థింగ్ అనేది చెప్పుకోవచ్చు ఇక్కడ మీరు చూసినట్లయితే. అండ్ కింద చూసినట్లయితే మీకు అలెక్సా అయితే కనిపిస్తుంది. అండ్ ఫోన్స్ మీరు చూడొచ్చు, ఫోన్ కాల్స్ ఇక్కడ నుంచి డైరెక్ట్గా మీరు కాల్ హిస్టరీ కానీ ఫేవరెట్స్ కానీ ఎవ్రీథింగ్ అయితే మీరు డైల్ చేసైనా సరే ఇక్కడ నుంచి డైరెక్ట్గా మీరు ఇక్కడ ఎవరికైనా కాల్ చేయాలంటే డైరెక్ట్గా ఇక్కడ నుంచి అయితే కాల్ అయితే చేసుకోవచ్చు. అది కూడా ఒక ఇంట్రెస్టింగ్ ఫీచర్ అని అయితే చెప్పుకోవచ్చు. అండ్ ఆ తర్వాత మనం చూసినట్లయితే స్పోర్ట్స్ రికార్డు, హార్ట్ రేటు, స్ట్రెస్ మానిటర్ ఎవ్రీథింగ్ అయితే ఉంటుంది మనకి. అండ్ ఇక రిమైనింగ్ యాప్స్ అని చూసినట్లయితే మనకి స్ట్రెస్ మానిటర్, మ్యూజిక్ కంట్రోల్, కెమెరా షటర్ ఎవ్రీథింగ్ అయితే మనకి ఇక్కడ చూడడానికి అయితే ఉంటుంది. ఇది మనకి ఏదైతే వాచ్ యూఐ ఉందో మనం చూసినట్లయితే. అండ్ ఆ తర్వాత అలెక్సా సపోర్ట్. అండ్ అలెక్సా గురించి కనుక మనం మాట్లాడుకున్నట్లయితే మెయిన్గా మీకు ఇది ఎటువంటి లౌడ్ స్పీకర్ అయితే ఉండదు. అంటే మీరు అలెక్సా సాంగ్స్ ప్లే చేయాలంటే అట్లాంటివి అయితే ఉండవు. కానీ మీకు సింపుల్గా మీరు ఇక్కడ చూడొచ్చు వాట్స్ మై హార్ట్ రేట్ చూడవచ్చు. ఇక్కడ మీకు హార్ట్ రేట్ అనేది మెజర్ చేయడం అయితే స్టార్ట్ అయింది. సాంగ్స్ లాంటి ఇట్లాంటివి అయితే రావు, కానీ సింపుల్గా మీరు ప్రెస్ చేసి టెల్ మీ ఏ జోక్ అంటే జోక్ చెప్పడం కానీ, అలారం సెట్ చేయాలంటే అలారం సెట్ చేస్తుంది. అండ్ అలానే చెక్ మై హార్ట్ రేట్ అంటే హార్ట్ రేట్ మీకు చెక్ చేస్తూ ఉంటుంది అన్నమాట అలెక్సా అనేది. సో ఇది ఒక మంచి ఫీచర్ అని చెప్పుకోవచ్చు. ఒకవేళ మీరు బైక్ మీద ఇట్లాంటివి ఉన్నప్పుడు ఒకసారి ప్రెస్ చేసి మీరు చెప్పుకున్నట్లయితే అయిపోతుందన్నమాట. అలెక్సా సపోర్ట్ అనేది ఒక ఇంట్రెస్టింగ్ థింగ్ అని చెప్పుకోవాలి. అండ్ ఇంట్లో ఏమన్నా స్మార్ట్ హోమ్ గ్యాడ్జెట్స్ ఏమైనా ఉంటే మాత్రం వాటిని కూడా మీరు ఇక్కడ నుంచి అయితే కంట్రోల్ చేసుకోవచ్చు.
అండ్ ఆ తర్వాత వన్ మోర్ మేజర్ ఫీచర్ నాకు ఇందులో నచ్చింది వచ్చేసి మెయిన్ మనకి కాలింగ్ ఫీచర్ అనమాట. బ్లూటూత్ కాలింగ్తో వస్తుంది. సో స్పీకర్ క్వాలిటీ ఎలా ఉంది ఏంటి అనేది ఇక్కడ మీకు ఒకసారి అయితే చూపిస్తాను, అది వినండి, ఆ తర్వాత మాట్లాడుతుంది. చూడొచ్చు ఇప్పుడు మనకి ఇక్కడ కాల్ అయితే వస్తుంది. సో వైబ్రేషన్ ఇంటెన్సిటీ మాత్రం చాలా అంటే చాలా ఎక్కువ అయితే ఉంది. ఒకసారి మనం కాల్ అటెండ్ చేద్దాం. స్పీకర్ క్వాలిటీ అయితే ఒకసారి చెక్ చేద్దాం. మాట్లాడు రిషి. హాయ్ ఫ్రెండ్స్, ఏం చేస్తున్నారు? ఏం నజీర్ అన్న అసలు వీడియోలు పెట్టట్లేదు, ఏం సంగతులు, కనుక్కోండి ఏం చేస్తున్నాడు. ఏం చేస్తున్నాడో కనుక్కోండి అంటే ఫ్యూచర్లో చెప్తాను కానీ త్వరలో. అండ్ ఒకసారి ఇప్పుడు మీకు ఏదైతే మైక్రోఫోన్ క్వాలిటీ ఉందో సో అది మీకు అల్తలుగా దాంట్లో మీకు కాల్ రికార్డింగ్ చేసి ఒకసారి అయితే వినిపిస్తాను. అది ఒకసారి వినండి, మీకు మోస్ట్లీ ఒక క్లారిటీ అయితే వస్తుంది. ఫ్రెండ్స్ ఇప్పుడు మీరు వినే ఆడియో ఏదైతే ఉందో, నేను ఏదైతే మనకి బోట్ వేవ్ కనెక్ట్ వాచ్ ఉంది కదా, వాచ్ మైక్రోఫోన్ నుంచి అయితే వినిపిస్తుంది. దీని నుంచి మీకు క్వాలిటీ ఎలా ఉంది, మైక్రోఫోన్ క్వాలిటీ అనేది ఇక్కడ నుంచి అయితే ఒకసారి చెక్ చేసుకోవచ్చు. సో అలా మీరు కాల్స్ అయితే చేసుకోవచ్చు అనమాట. ఒక ఇంట్రెస్టింగ్ ఫీచర్. 2500 రూపీస్లో కాలింగ్ ఫీచర్ అంటే మాత్రం ఆబ్వియస్లీ బెస్ట్ అనేది చెప్పుకోవచ్చు. అండ్ ఇక్కడ యాంబియంట్ సౌండ్ అనేది ఉంది కదా, మనం మాట్లాడినప్పుడు ఆ లౌడ్నెస్ అనేది ఇక్కడ గుర్తించి మనకి డీపీలో చూపిస్తుంది. ఇప్పుడు నేను సైలెంట్ అవుతాను, మీరు చూడొచ్చు. తగ్గిపోయింది కదా. ఇప్పుడు మళ్ళీ మాట్లాడినప్పుడు మీకు ఇక్కడ నుంచి అయితే సౌండ్ అయితే పెరుగుతూ ఉంటుంది. ఇది కూడా ఒక ఇంట్రెస్టింగ్ ఫీచర్ అని అయితే చెప్పుకోవచ్చు. అండ్ IP68 రేటింగ్తో వస్తుంది. 60 వర్కౌట్ మోడ్స్ ఉంటాయి. ఎవ్రీథింగ్ కూడా మంచి మంచి ఫీచర్స్ అయితే ఉన్నాయి. ఓవరాల్ మాత్రం వాచ్ 2500 రూపీస్కి ఆబ్వియస్లీ దేర్ ఈజ్ నో కంప్లైంట్స్, మీరు ఆరామ్సే కన్సిడర్ అయితే చేయొచ్చు. అండ్ డిస్ప్లే ఒకటి కొంచెం థిక్నెస్ పెంచాలి. ఎవ్రీథింగ్ పర్ఫెక్ట్. బట్ 2500 రూపీస్ మాత్రం గ్రేట్ వాల్యూ ఫర్ మనీ. మీరు స్ట్రైట్ అవే దీని అయితే కన్సిడర్ అయితే చేయొచ్చు. సో డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి అయితే చెక్ చేసుకోండి. ఈ 2500 అనేది కేవలం ఇనీషియల్ లాంచ్ ఆఫర్ మాత్రమే. ఇది ఎప్పుడు తీసేస్తారనేది అయితే మనకి తెలియదు. ఆ తర్వాత ప్రైస్ అయితే చేంజ్ అవుతుంది. ఒకవేళ 2500కి వస్తే మాత్రం ఆరామ్స్ ఇప్పుడే మీరు దీన్ని అయితే కన్సిడర్ అయితే చేయొచ్చు. మీరేమనుకుంటున్నారు ఈ బోట్ వాచ్ వేవ్ కనెక్ట్ గురించి? వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేసి ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ అందరికీ షేర్ చేయడానికి ట్రై చేయండి. నేను థ్యాంక్ ఫర్ వాచింగ్. బై బై. జై హింద్.